พุ่นน่ะ ครับผม มันสิเฮ็ด สวัสดีครับ แม่พร สวัสดีค่ะ หมอรวย ครับผม ตามต่อเนาะ โอ้ สำหรับแนวทางเจ้าที่ จ้า จังได๋เนาะ เจ้าที่เฮาคือเงียบเนาะ เงียบคักขนาดเลย เป็นหยังคือบ่อันเข้าเดี๋ยวนี้ เป็นหยังคือบ่ปังเดี๋ยวนี้ โอ้ย มันก็มีพลาดมีหลุด เพิ่นว่า กูก็ไปเบิ่งมาคักอยู่ ว่าซั่นว่า มันก็พลาดได้แต้มเดียวหนึ่งเนาะ โอ้ย เข้าอัน อย่างขี้ไล่ก็ให้ไปลาวเด้อ ไปลาวอย่างเดียว ไปลาวเด้อ เพิ่นบอกว่า แม่นอยู่ ไปลาว เจ้าที่ ไปลาว เจ้าที่เฮาก็อย่าประมาท เพิ่นบ่เข้าเด้ งวดสองงวดสามงวดแล้ว หลอนเต็มเลยเด้ จ้า หลอนเรียก หลอนสามตัวแตกเลยเนาะ บางทีเราก็เข้าเนาะ เขาเจ้าก็ตาม ผู้ตามก็ตามพี่น้อง จ้า ผู้ใดบ่ไหวก็พักไว้ก่อน ผู้ใดสนก็ลุยต่อ ให้สั่นเนาะ มันก็สิเป็นจังซั่น มันบ่ยากเด้เนาะ เฮาก็อยากให้มันได้นั่นล่ะ มันก็อยาก เพิ่นก็อยากให้ได้นั่นล่ะ แต่ว่ามัน แม่น เฮ็ดจั่งใดเนาะ มันมีเข้ามีหลุดเป็นเรื่องปกติของนักลงทุนดอก แม่นบ่ล่ะ จ้า เฮานักลงทุนเฮาก็ต้องใจใหญ่หน่อย ค่อยค่อย ถ้ามันน็อก มื้อใดลาวเข้าอยู่ข้างหน้าบอกให้เด้อ คือเดี๋ยวนี้บ่ทันได้นั่น เข้าบ่ทันได้เลยเดี๋ยวนี้ เออ เข้าหน้า สิบอก ดอกว่าซั่นว่า แต่ว่าก็มั่นใจคือเก่า แม่นบ่อยู่กันหน้าก็เลยอย่า มั่นใจซุมื้อนั่นล่ะ แต่ว่าหึงบ่เข้าเทื่อหั่นดอก กินแต่นี่ขอกิน มื้อนี้ก็ขอกินอีกเด้อเดี๋ยวนี้ เด้อ บ่มีดอกกันดอก อ๋อ มีเอฟซีฝากไว้ดอก เดี๋ยวโอนไปให้ จ้า โอ้ ขอบคุณหลายๆ หมอรวย อันนั้นเอาไว้ก่อนเด้อ ให้มันปังๆ คักๆ กันหาเขาเด้อ เออ ยืมกิน เดี๋ยวก่อน เมื่อวานบ่มีอีหลี หลานโรงเรียนเนาะ จ้า อ่ะ เจ้าที่ตัวใดแม่พร 573 จ้า 573 73 ปัง เนาะ ปังเลยเด้อมื้อนี้ว่าซั่น 573 เพิ่นว่าลองบ่เอาเบิ้ลลองเบิ่งดูว่าซั่นว่า ค่ะ แต่ว่าคันเบิ้ลก็สิให้เบิ้ลห้านั่นละว่าซั่นว่า ก็สิกันแน่ แต่ว่าเจ็ดเป็นหนึ่งเนาะ จ้า เอาเจ็ดเป็นหนึ่งให้เพิ่นแน่เด้อ เพิ่นว่า อันห้ามันกันแหม เพิ่นอยู่ไกลเติบ ครับ กันให้อยู่ จ้า ให้ดีก็คือสาม ปังๆ เด้อ ให้ดีอย่างหนึ่งคือสามเป็นแปดก็ได้ แต่ว่ามันบ่ได้เขียนให้มันเต็มแล้ว จ้า หลายแล้ว เออ มันหลายจะเอา เพราะว่าของยายก็เป็น นี่อยู่แหม สามก็ระวัง จ้า แปดไว้นำแน่ แค่นั้นล่ะ จ้า แม่น ก็บอกไว้เพื่อพี่น้องเพิ่นได้กัน หาลืมจั่งซี้นะ จ้า แต่ว่าอัน เว้ายายอยู่เด้ เป็นหยังคือบ่เอาอันสามตัวคือเจ้าที่ เพิ่นว่า คันกูตัดออกปุ๊บ กูไปเห็นมาจั่งซั้น กูไปตัดออก มันก็เข้าเลยแหม จั่งซี้แหม เพิ่นว่า แม่น มันก็ว่าซั่นล่ะเนาะ แม่นจ้า เอฟซีเพิ่น ผู้ใดเพิ่นเก่งเพิ่นก็จับเองดอก จ้า ก็ลองเบิ่ง พี่น้องเอฟซีก็ได้ เจ้าที่ให้มา 573 เด้อพี่น้องเนาะ ตัด 57 73 53 นะครับ กันก็คือ 13 51 แต่ว่าระวังสามเป็นแปดนะครับ อาจจะเป็น 58 ไปเบิ่งอยู่ไกลหลาย หาลางเทื่อ 78 ก็ได้ หาลาง เพิ่นก็ว่าสี่นี่ โอ้ ห้านี่บ่มั่นใจ ย้านมันเป็นสี่ แต่ว่าก็เลยว่าอย่าเว้าไปหลาย ก็เลยเว้าบ่ด่าเพิ่นอยู่ โอเค เออ เพิ่น อ๋อ แล้วว่าอาจจะเป็นสี่ก็ได้ แม่นบ่ จ้า อย่าเว้าไปหลายๆ หั่นดอก ก็สิ เอา เฮ็ด สามนี่ล่ะ บ่สี่ดอกกันดอก ก็สิเฮ็ดหมายไว้น้อยๆ หนึ่งก็ได้ หมายตัวน้อยไว้ให้พี่น้องเบิ่ง หมายขึ้นข้างบนนี่ว่าบ่แน่ใจว่าเป็นสี่น่ะ บ่ต้อง ระวัง บ่ต้องตัดหลาย ครับ เพิ่นเบิ่งอยู่ไกลนะ แม่นเด้อดอก ก็ขอบคุณแม่พรหลายเด้อที่หาทางมาฝากพี่ฝากน้องเอฟซีทั้งช่องก็ได้นะ จ้า เฮงๆ ปังๆ เด้อ เอฟซีทุกคนเลยมื้อนี้เด้อ ครับ ครับผม เด้อจ้า สาธุ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามให้กำลังใจทางช่องหน่อยเด้อนะครับ พี่น้องเอฟซีนะครับ ก็ติดตามไปเรื่อยๆ นะครับ สำหรับเจ้าที่พร้อมทั้งคุณพี่คุณยายเนาะ เดี๋ยวต้องมีมื้อแตกสามตัวอีก บ่โดนหรอกครับ พี่น้อง อดสาเบิ่งถ่านะครับ ว่าแน่ อาจจะเป็นมื้อนี้ก็ได้ สามตัวแตก ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม ซับสไครบ์ให้กำลังใจทางช่อง ขอบคุณเป็นอย่างสูงเด้อครับพี่น้อง สวัสดีครับ